हेलो गाइस, फिर नए एक वीडियो के साथ में मैं सभी को स्वागत करता हूँ। आज फिर आप लोग के लिए मैं लाया हूँ एक सेकेंड हैंड सुपर स्प्लेंडर बाइक। तो बहुत आगर मॉडल हीरो सुपर स्प्लेंडर एक आने दीसूँ। तो बाइक बहुत बढ़िया कंडीशन है आसे। जदि आपुनी पसंद करे आगर पुराना बाइक अपनी चलो विचार बहुत कम दाम, तो ये वीडियो अपना कारण है। ব্লগ দেরি নকর আমি ভিডিওটো আরম্ভ করো। তার আগত মই আপোনালোক রিকুয়েস্ট, যদি আপুনি মোৰ চেনেলত নতুন কৈ আহিছে প্লিজ মোৰ চেনেলটো আপুনি সাবস্ক্রাইব কৰি থৈ দিব আৰু কাষত থকা বেল আইকনখন প্ৰেছ কৰি অল নটিফিকেশ্যনখন অন কৰি থব, যেতিয়া মই এনেকুৱা ভিডিও ডালো অল্প আগত আপোনাৰ আগত পাব পৰাকে। ব্লগ দেরি নকৰি আমি ভিডিওটো আরম্ভ করো। যদি সেই ভিডিওটি চাই আপুনি বাইকখন পছন্দ করে তেনেহলে আপনি স্কিপ নকরাকে ভিডিওখন চাব। তো শেষত মই আপনার স্ক্রিনত নাম্বার দিয়া হব বাইকৰ ডিটেইল লৈ পিনি, তো তাতে আপনি আমাক কন্টেক্ট করব পাৰিব। তো সেইটো বাইকৰ দাম মাত্র 27,000 আপনি সেই বাইকখন পাব।